তুমরা কাপড় চোপড় ফিন্দিয়া আর বাত্তি জ্বালাইয়া তৈয়ার রইও। তুমরা অউ জাত কামলার লাখান অও, যারা তারার মুনিবর লাগি বার চায়। তাইন বিয়ার দাওয়াত থাকি ফিরত আইয়া দুয়ারো টুকা দিলেউ লগে লগে দুয়ার খুলতো পারে। হউ গুলাম অকলউ কপালি, যেরারে তান মুনিবে আইয়া হজাগ পাইবা। আমি হাছা কথা কইরাম, মুনিবে আইয়া হারি তান নিজর কমরো গামছা বান্দিয়া তারারে খানিত বওয়াইবা আর নিজর আতে বাড়িয়া খাওয়াইবা। তারাউ বড় কপালি, যেরারে তারার মুনিবে আধা রাইত বা হেশ রাইতে আইয়া ডাক দিলেউ হজাগ পাইবা। মনো রাখিও, চুর কুন সময় আইবো, গিরস্তে ইখান জানলে তো হে হজাগ রইলো অনে, তার ঘরো হিং কাটতে দিলো না অনে। তুমরাও অলা তৈয়ার রইও, কারণ যে অক্তর কথা তুমরা চিন্তাউ করতায় নায়, হউ সময়উ বিন আদমে তশরিফ আনবা।" তেউ সাহাবী ফিতরে কইলা, "হুজুর, ই নসিহত খালি আমরার লাগি না হকল মানষর লাগি?" হুজুরে জুয়াব দিলা, "আকলদার আর হক হালালি অউ জন কে, যার আতো মালিকে তান গুলাম বান্দিরে দেখাউন আর বার দিবা, হে অক্তর কালো তারার খানি বাটিয়া দিবো?" হউ গুলামউ কপালি, যারে তার মুনিবে আইয়া অউলাখান কাম করাত দেখবা। আমি তুমরারে হাছা কথা কইরাম, হউ মুনিবে তারে তান নিজর হকল ধন সামানা তদারকির এখতিয়ার দিবা। অইলে ধরিলাও, হউ গুলামে মনে মনে কইলো, "আমার মুনিব আইতে তো বউত দেরি আছে।" আর অউ ফাঁকে হে হকল গুলাম বান্দিরে মাইরধর করলো। খাইয়া দাইয়া ফুর্তি করিয়া, মদ খাইয়া টাল অইয়া পড়ি রইলো। বাদে যে দিন আর অক্তর কথা হে চিন্তাউ করতো নায়, হউ দিন আর হউ অক্ত তার মুনিব আইয়া আজির অইবা। তাইন তারে এক ছেদে দুই টুকরা করিয়া নাফরমান অকলর কাতারো মিশাইবা। আর যে গুলামে তার মুনিবর মর্জিরে বুঝিয়া অতিয়ার অইছে না, তান হুকুম মাফিক কাম করছে না, তারে বেজুইতা মাইর মারা অইবো। অইলে না জানিয়া যুদি হে সাজা পাইবার কাম করিলায়, তে তার সাজা কম অইবো। যারে বেশি দেওয়া অইছে, তার গেছ তনে বেশি চাওয়া অইবো, আর যার গেছে বেশি পরিমাণে তোয়া অইছে, তার গেছেউ বেশি দাবি করা অইবো। আমি তো দুনিয়াইত আগুইন লাগানিত আইছি, অখন যুদি ই আগুইনখান জ্বলি যিতো, তে বড় বালা অইলো অনে। আমি তো এক খাস গোসল করাউ লাগবো। তে আমার দুখ কষ্টর ই গোসল যতদিন না অইছে, অতদিন আমার পেরেশানির কুনু সীমা নাই। তুমরা মনো কররায় নি আমি দুনিয়াত শান্তি দিতাম আইছি? না, মুটেউ নায়। আমি কইরাম, আমি তো দুনিয়াত এক মতভেদ লাগানিত আইছি। অখন থাকি এক ঘরর পাঁচজন যার যির আলগ অইযিবো, তিনজন দুইজনর বিপক্ষে আর দুইজন তিনজনর বিপক্ষে লাগবো। বাফে ফুয়ার বিপক্ষে আর ফুয়া বাফর বিপক্ষে, মা ফুড়ির বিপক্ষে আর ফুড়িয়ে মার বিপক্ষে, হড়ি বউর বিপক্ষে আর বউয়ে হড়ির বিপক্ষে লাগবো। বাদে ইসায় মানষরে কইলা, "তুমরা তো ফইছমেদি খালনি দেখলেউ কও, মেঘ আইয়র, আর হাছাউ মেঘ আয়। হিরবার দক্ষিণা বাতাস চালু অইলে তুমরা কও, খরা অইবো, আর অলাউ অয়। ও ভণ্ড অকল, তুমরা আসমান আর জমিনর সুরত বুঝতায় পারো, তে আখেরি জমানার হাল হকিকত কেনে বুঝো না? কুনখান ঠিক, ইতা তুমরা নিজে নিজেউ বিচার করো না কেনে? কুনু নালিশ লইয়া হাকিমর সামনে যাইবার আগে বিপক্ষর লগে পথো বইয়াউ মিটমাট করার চেষ্টা করিও। আর নায় হে তুমারে ধরিয়া হাকিমর সামনে নিবো, হাকিমে পুলিশর আতো দিবো, আর পুলিশে নিয়া জেলো হারাইবো। হেশে শেষ পয়সাটা আদায় না করা পর্যন্ত কুনুমন্তেউ জেল থাকি ছাড়া পাইতায় নায়। ইতা আমি তুমরারে কইরাম।"